Yes, children. Previously, we have seen what is economics, what is the importance of economics, how it is origin, how actually it takes its birth. So, manam intaku mundu class lo arthashastram, economics anedi deni gurinchi study chestundi, daniki unnatundi pramukhyata emi ane vishayanni చదివారు. మరి ఈ క్లాస్లో ఎకనామిక్స్ అనే దాంట్లో బేసిక్ అంటే కీలక భావనలు అంటాం, అంటే ముఖ్యమైనటువంటి అంశాలు ఏమేమి వస్తాయనే విషయాన్ని మనం చదువుతాం. సో ఫస్ట్ ఆఫ్ ఆల్ జస్ట్ ఐఎమ్ ఇంట్రొడ్యూసింగ్ సమ్ ఇంపార్టెంట్ కాన్సెప్ట్స్. అఫ్ కోర్స్ వెన్ ఎవర్ యూ ఎంటర్ ఇన్ టు ద క్లాస్, వెన్ ఎవర్ యూ జాయిన్ టు ద కాలేజ్, యు ఆర్ గోయింగ్ టు సీ ఆల్ దీస్ కాన్సెప్ట్స్ ఇన్ డీటెయిల్. But just in order to have a small idea, little idea about all these concepts, we are introducing these concepts. And the first important one, goods. Ante telugulo manam vastulu anta. Aa vastulu ante emi? All tangible things that satisfy human wants are called goods. Tangible means which can be seen and which can be touched. Tangible ante artham em ikkada? Denaithe manam chudagalamo, దేనైతే మనం టచ్ చేయగలమో దాన్ని మనం ట్యాంజిబుల్ అంటాం. సో ఈ వేటినైతే మనం చూడగలిగి, వేటినైతే మనము టచ్ చేయగలిగి, మన కోరికలు ఏవైతే సంతృప్తి పరచగలుగుతాయో వాటిని అన్నింటినీ మనము వస్తువులు అంటాం. సో ద గూడ్స్ విచ్ కెన్ బి సీన్, విచ్ కెన్ బి టచ్డ్ అండ్ విచ్ సాటిస్ఫై అవర్ వాంట్స్, ఆల్ దోస్ ఆర్ కాల్డ్ గూడ్స్. అండర్స్టాండ్? ఫర్ ఎగ్జాంపుల్ దిస్ బోర్డ్. సో ఐఎమ్ జస్ట్ ఇట్ ఈస్ విజిబుల్ అండ్ ఆల్సో ఐఎమ్ టచింగ్ దిస్. So is it satisfying our want or not? So it is satisfying my want, that by writing something on this board, it is satisfying my want. In the same way, all the goods, all the things which actually you can touch and which actually satisfying your want, all those come under goods. You can write number of examples, like book, a simple example, book, pen, pencil, bench, computer, like that you can write number of examples for this. Understood? Now coming to other types of goods. Then what are those? What are the types of goods? Mari vastulu rakalu enna unnaya? Mari meeki mee korikalu santrupta parustu kuda konni manam chustunnatundi ee nature lo konni uchitanga dorukutu unnayi. Vaatne manam em antam? ఉచిత వస్తువులు అంటాం, ఇంగ్లీష్లో ఫ్రీ గుడ్స్ అంటాం. సో ద ఫస్ట్ ఇంపార్టెంట్ వన్ ఫ్రీ గుడ్స్. వాట్ ఆర్ ఫ్రీ గుడ్స్? గూడ్స్ విచ్ ఆర్ సప్లైడ్ బై నేచర్ అండ్ హ్యావ్ నో ప్రైస్ ఆర్ కాల్డ్ ఫ్రీ గుడ్స్. సో విచ్ ఆర్ సప్లైడ్ బై నేచర్, ఏవైతే మనం ప్రకృతి చేత ఉచితంగా సప్లై అవుతాయో, వేటికైతే ధర ఉండదో వాటిని మనం ఫ్రీ గుడ్స్ అంటాం. సో ద గూడ్స్ విచ్ ఆర్ సప్లైడ్ బై ద నేచర్ అండ్ హ్యావ్ నో ప్రైస్ ఆర్ కాల్డ్ ఫ్రీ గుడ్స్. సో ఏవైతే మనకి ప్రకృతి ద్వారా ఉచితంగా లభించి వేటికైతే ధర ఉండదో వాటిని ఫ్రీ గుడ్స్ అంటాం. మరి ఫ్రీ గుడ్స్కి ఉన్నటువంటి మరొక ముఖ్యమైన లక్షణం ఏమంటే, సప్లై ఆఫ్ దీస్ గుడ్స్ ఈజ్ అబండెంట్ అండ్ హ్యావ్ నో కాస్ట్ ఆఫ్ ప్రొడక్షన్. దట్ మీన్స్ అబండెంట్ మీన్స్ మోర్ దెన్ ఇనఫ్. హౌ మచ్ యూ వాంట్, దట్ మచ్ ఇఫ్ ఎనీథింగ్ ఈజ్ అవైలబుల్, దట్ ఈజ్ అబండెంట్. ఫర్ ఎగ్జాంపుల్ ఎయిర్, హౌ మచ్ యూ వాంట్, more than what you require, it is available. How much water you require, more than that it is available. How much sunlight you require, more than that it is available. Like that, the goods which are abundant in nature and have no cost of production, are you paying here? Are you spending some money to prepare air? Are you spending some money to prepare water? Are you spending some money to prepare the sunlight? No, you are not at all spending a single rupee for producing all these goods, what I told you just now. That's why all these come under free goods. కాబట్టి ఏ వస్తువులైతే మనం ఏ రకమైనటువంటి డబ్బు ఖర్చు పెట్టి వాటిని తయారు చేయమో, ఏవైతే మనకు కావాల్సినంత కంటే ఎక్కువ మొత్తంలో లభిస్తాయో వాటిని మనం ఏమనొచ్చు, ఉచిత వస్తువులు, అదే ఫ్రీ ఇంగ్లీష్లో ఫ్రీ గుడ్స్ అంటాం. దెన్ వాట్ ఆర్ ది ఎగ్జాంపుల్స్? యూ కెన్ రైట్ ఎగ్జాంపుల్స్, దట్ ఈస్ సన్లైట్, వాటర్ and
These are the examples you can write for figures. Understood? So this is the second important thing. So what are free goods mean? The goods which are supplied by nature and have no price are called free goods. And supply of these goods is abundant and these have no cost of production. Cost of production means what? You need not to spend any money for producing such type of goods. Ante what ni manamu tayaru cheyadam kosamo ye rakamainatundi money nu kharchu pettalsina pani ledu. What ni manamu uchita vastulu ledha free goods antamu. Vaati udaharana ikkada icham. Next coming to the economic goods. So the goods which are man made, evaithe manishi cheta srushtinchabadtayo, evaithe manishi cheta tayaru cheyabadtayo, whose supply is less than their demand, avi manam kavalsinanta vaatikante తక్కువ మొత్తంలో లభిస్తూ ఉంటాయో వాటిని మనము ఎకనామిక్ గుడ్స్ అంటాము. కాబట్టి ఎకనామిక్ గుడ్స్ ఉన్నటువంటి మొదటి లక్షణం ఏమంటే దీస్ ఆర్ మ్యాన్ మేడ్, దీస్ ఆర్ నాట్ గివెన్ బై ద నేచర్. ఫర్ ఎగ్జాంపుల్ దిస్ మార్కర్ హ్యాస్ నేచర్ గివెన్ దిస్ మార్కర్, నో వీ హ్యావ్ ప్రొడ్యూస్డ్ దిస్. కెన్ యూ గెట్ దిస్ వాచ్ ఇన్ ద నేచర్? యూ కెనాట్ గెట్, యూ హ్యావ్ టు ప్రొడ్యూస్ దిస్. కెన్ యూ గెట్ దిస్ టేబుల్ ఇన్ ద నేచర్? నో, యూ హ్యావ్ టు ప్రొడ్యూస్ దట్. So, all the goods which are man-made and also whose supply is less than their demand, వేటి యొక్క సప్లై అయితే వాటి డిమాండ్ కంటే తక్కువ ఉంటుందో వాటిని అన్నింటినీ కూడా మనం ఎకనామిక్ గుడ్స్ అని అనవచ్చు. అండ్ దీస్ హ్యావ్ కాస్ట్ ఆఫ్ ప్రొడక్షన్. కాస్ట్ ఆఫ్ ప్రొడక్షన్ మీన్స్ వాట్? యూ హ్యావ్ టు స్పెండ్ సమ్ మనీ టు ప్రొడ్యూస్ సచ్ గుడ్స్. దోస్ గుడ్స్ ఆర్ కాల్ ఎకనామిక్ గుడ్స్. లెట్ అస్ సీ ద ఎగ్జాంపుల్. సో ఇన్ దిస్ ఎగ్జాంపుల్ యూ కెన్ రైట్ ద సేమ్, దట్ ఈస్ వాట్ ఏ కంప్యూటర్. So computer, you have to produce that. Next, a bench, you have to produce that. A book, you have to produce that. So in that way, you have, whenever you produce, then only these are available and then only these satisfy your goods. Those all come under economic goods. Understood? Now coming to the capital goods. The capital goods mean the goods which are used in the production of other goods. Those goods are called capital goods. కాబట్టి ఏ వస్తువులనైతే మనం ఉపయోగించి వేరే వస్తువులను తయారు చేస్తామో వాటిని మనం క్యాపిటల్ గుడ్స్ అంటాం. అంటే ఒక వస్తువుని ఉపయోగించి ఇంకో వస్తువు తయారు చేయడం అంటే ఏమి అంటే, ఇప్పుడు ఒక చాక్ పీస్ చూడండి. టేక్ వన్ చాక్ పీస్. కెన్ యూ ప్రొడ్యూస్ చాక్ పీస్ వితౌట్ ద హెల్ప్ ఆఫ్ మెషినరీ? సో విత్ ద హెల్ప్ ఆఫ్ మెషినరీ ఓన్లీ యూ ప్రొడ్యూస్ చాక్ పీస్. కాబట్టి మెషినరీ అనేది ఏమి? ఇక్కడ ఒక క్యాపిటల్ గుడ్. ఒక మెషినరీతో ఇంకొక వస్తువు తయారు చేస్తూ ఉన్నాము. కాబట్టి మెషినరీ అనేది ఒక క్యాపిటల్ గుడ్. దాని ద్వారా మేము ఒక చాక్ పీస్ తయారు చేస్తున్నాము. సో ఒకటి ఏ వస్తువును ఉపయోగించి మరొక వస్తువును తయారు చేస్తావో వాటిని మనం క్యాపిటల్ గుడ్స్ అంటాం. అంటే ఈ విధంగా మన వాన్స్ని ఇండైరెక్ట్గా సాటిస్ఫై చేస్తూ ఉంది. సో వాట్ ఆర్ ది ఎగ్జాంపుల్స్? మెషినరీ, బిల్డింగ్స్, రా మెటీరియల్ ఎట్సెట్రా. సో ఈవెన్ రా మెటీరియల్స్ ఆల్సో కమాండర్ ద క్యాపిటల్ గుడ్స్. ఫర్ ఎగ్జాంపుల్ మీరు కాటన్ ప్రొడ్యూస్ చేయాలి, మీకు కాటన్ సీడ్స్ కావాలి. అండర్స్టాండ్? సో మీ గ్రౌండ్ నెట్ ప్రొడ్యూస్ చేయాలి, గ్రౌండ్ నెట్ క్రాప్ని మీరు గ్రో చేయాలి. సో ఇన్ ఆర్డర్ టు గ్రో ద క్రాప్ ప్యాడీ, ఇన్ ఆర్డర్ టు గ్రో ద క్రాప్ గ్రౌండ్ నెట్, యూ రిక్వైర్ సీడ్స్. సో వాట్ ఆర్ సీడ్స్? సీడ్స్ ఆర్ ద రా మెటీరియల్స్. వాట్ యూ హ్యావ్ టు గెట్, వాట్ యూ హ్యావ్ టు గెట్ ఫ్రమ్ అవుట్ సైడ్. వెన్ ఎవర్ యూ యూజ్ దట్, then you can get another good. So such goods are capital goods. Remember, what are capital goods? The goods which are used in the production of other goods, those goods are called capital goods. Understood? కాబట్టి ఏ వస్తువును ఉపయోగించి మరొక వస్తువును మనం తయారు చేస్తామో వాటిని మాత్రమే క్యాపిటల్ గుడ్స్ అంటాం. అంటే మీరు ఏదైనా బిల్డింగ్స్, మరి బిల్డింగ్స్ క్యాపిటల్ గుడ్ ఎట్లా అవుతుంది అనుకోవచ్చు. మీరు ఏదైనా ఒక వస్తువును తయారు చేయాలంటే ఖచ్చితంగా మీరు ఎక్కడైనా బయట ఓపెన్ ప్లేస్లో మనం తయారు చేయండి. దానికి ఒక రూమ్ కావాలి, ఒక బిల్డింగ్ కావాలి. కాబట్టి బిల్డింగ్ అనే దాన్ని ఉపయోగించి మనం వేరే వస్తువులు తయారు చేయడం కోసం ఉపయోగిస్తున్నాం, ప్రయత్నం చేస్తున్నాం. దట్స్ వై ది క్యాపిటల్ గుడ్స్ ఆర్ జనరల్లీ, ఈవెన్ బిల్డింగ్స్ ఆల్సో కమ్ అండర్ క్యాపిటల్. అండర్స్టూడ్? దిస్ ఈస్ క్యాపిటల్. నెక్స్ట్ వన్, ఇంటర్మీడియరీ గుడ్స్. సో వాట్ ఆర్ ఇంటర్మీడియరీ గుడ్స్? ఇంటర్మీడియరీ గుడ్స్ మీన్స్ ద గుడ్స్ విచ్ ఆర్ యూజ్డ్ ఇన్ వేరియస్ స్టేజెస్ ఆఫ్ ప్రొడక్షన్. అంటే ప్రొడక్షన్, while doing production you have got different stages. For example, take one example, that is what cotton is there. From
cotton, what we do? We get a thread or fiber. We get fiber. From fiber, what we get? A cloth. From cloth, what we get? A one garment. Understood? So here you cannot get garment directly. You cannot get your shirt directly. You cannot get your pant directly. So unless you have got other things. So the goods which are used in the middle. So the thread is used in the middle. Cloth is used in the middle. So the goods which are used in the middle, those all come under what? Intermediary goods. The goods which are used in the various stages of production. So the fiber or thread is the intermediary good. Can you satisfy your wants directly with the intermediary goods? So intermediary goods don't satisfy wants directly. These are used in the middle of the production. With the help of those goods, you try to satisfy your wants. You cannot satisfy your wants directly. So with the final goods only you can satisfy your want. That's why intermediary goods don't satisfy your wants directly. కాబట్టి మీరు ఇంటర్మీడియట్ కోర్స్ని ఉపయోగించి మీ కోరికల్ని మరియు సంతృప్తి పరచుకోలేరు. టేక్ అదర్ ఎగ్జాంపుల్, మీకు ప్యాడీ ఉంది, అంటే వరి ధాన్యం ఉంది. ప్యాడీ అంటే ఏముంది ఇక్కడ? వరి ధాన్యం. సో వరి ధాన్యం ఉపయోగించి మనం ఏం తయారు చేస్తాం? రైస్ని ఉపయోగిస్తాం. రైస్ని ప్రొడ్యూస్ చేస్తాం. మీరు బాగా ఆకలిగా ఉందనుకోండి, మీరు రైస్ని తీసుకొని మీరు ఆకలి సంతృప్తి పరచుకుంటారా? పరచుకోలేరు. ఈ రైస్ నుంచి మనం ఏం తయారు చేయాలి? బాయిల్డ్ రైస్ తయారు చేయాలి. ఇది బియ్యం మాత్రమే. రైస్ అంటే బియ్యం. రైస్ నుంచి మనం ఎప్పుడైతే బాయిల్డ్ రైస్ వస్తుంది దాన్ని మనం అన్నం అంటాం. అంటే ఈ బాయిల్డ్ రైస్ ద్వారా మనం మన కోరికని సంతృప్తిపరచుకోవడం కోసం ప్రయత్నం చేస్తున్నాం. సో కాబట్టి ఇక్కడ రైస్ అనేది ఒక ఇంటర్మీడియట్ కూడా పనిచేస్తుంది. ఇంటర్మీడియట్ గుడ్స్తో మన కోరికను మేము ప్రత్యక్షంగా సంతృప్తి పరచుకోలేము. వీ కెనాట్ సాటిస్ఫై అవర్ వాంట్స్ డైరెక్ట్లీ బై యూజింగ్ ఇంటర్మీడియట్ గుడ్స్. దట్స్ వై దీస్ ఇంటర్మీడియట్ గుడ్స్ ఆర్ ఆల్సో కాల్ వాట్ సెమీ ఫినిష్డ్ హాఫ్ ఫినిష్డ్ గుడ్స్. వాట్ దీస్ ఆర్ కాల్డ్ సెమీ ఫినిష్డ్, అంటే సగం మాత్రమే తయారైనటువంటివి. హాఫ్ ఫినిష్డ్, సెమీ ఫినిష్డ్ హాఫ్ ఫినిష్డ్ గుడ్స్ అంటాం వీటిని ఇంటర్మీడియట్ గుడ్స్. Understood? So this is another type of good. Okay. Yes, children. So previously we have seen what are goods, what are free goods, what are economic goods, what are capital goods, and finally what are intermediary goods. Now see what are consumer goods. The consumer goods is the economic good purchased by households for final consumption. So what is final consumption? In case of intermediate goods, I told you simple example. Meeku chinna udaharana cheppanu. Intermediate goods konni vastulu upayogisthe కొన్ని వస్తువులు మనం ఫైనల్ కన్జంప్షన్ కోసం ఉపయోగించలేము. అంటే మనం వరి ధాన్యం నుంచి బియ్యాన్ని తీసినప్పుడు బియ్యాన్ని మీరు ఉడికిస్తేనే అది అన్నం అవుతుంది. అంటే మీరు రైస్ని మీరు ఫైనల్ కన్జంప్షన్ కోసం ఉపయోగించలేరు. వెన్ ఎవర్ యూ బాయిల్ ద రైస్ విత్ దట్ యూ కెన్ సాటిస్ఫై యువర్ వాంట్. అదేవిధంగానే కాటన్ ఉపయోగించి మనం థ్రెడ్ తీసాం, థ్రెడ్ నుంచి క్లాత్ తీసాం, క్లాత్ నుంచి గార్మెంట్ తీసాం. సో గార్మెంట్ ఉపయోగిస్తున్నాం మనం. యు ఆర్ ప్రిపేరింగ్ ఎ షర్ట్ ఫ్రమ్ ద క్లాత్. యూ కెనాట్ సాటిస్ఫై యువర్ వాంట్ బై యూజింగ్ థ్రెడ్. కాబట్టి థ్రెడ్స్తోనో క్లాత్తోనో మన వాంట్ని మనం సాటిస్ఫై చేసుకోలేము. కాబట్టి ఏదైతే మీరు చివరిగా ఫైనల్ కన్జంప్షన్ కోసం, మీ పూర్తి వినియోగం కోసం రెడీగా ఉందో, వినియోగం కోసం రెడీగా ఉన్నటువంటి వస్తువుని మాత్రమే మనం కన్జ్యూమర్ గుడ్స్ అంటాము. అంటే ఇక్కడ షర్ట్ మాత్రమే కన్జ్యూమర్ గుడ్, అక్కడ ఉడికించినటువంటి రైస్ మాత్రమే మనకి కన్జ్యూమర్ గుడ్. అంతేగాని ఇది ఈ మధ్యలో ఉన్నటువంటి వస్తువులు ఫైనల్ కన్జంప్షన్ కోసం మనం ఉపయోగించలేము.
కాబట్టి ద కన్జ్యూమర్ గుడ్స్ ఆర్ ఎకనామిక్ గుడ్స్ జనరలీ దీస్ ఆర్ పర్చేజ్డ్ బై హౌస్ హోల్డ్స్ ఫర్ ఫైనల్ కన్జంప్షన్ సో దీస్ గుడ్స్ ఆర్ సాటిస్ఫై అవర్ వాంట్స్ డైరెక్ట్లీ క్యాపిటల్ గుడ్స్ మన వాంట్స్ని డైరెక్ట్గా సాటిస్ఫై చేస్తున్నాయా ఇప్పుడు ఈ మార్కర్ అనేది ఒక మెషన్తో తయారవుతుంది అని చెప్పాం చాక్పీస్ అనేది ఒక మెషన్తో తయారవుతుంది అని చెప్పాం కాబట్టి మెషన్ ద్వారా మన కోరికని సంతృప్తి పరచుకోలేము మెషన్ అనేది క్యాపిటల్ గుడ్ క్యాపిటల్ గుడ్స్ మన మైండ్స్ని ఇండైరెక్ట్గా సాటిస్ఫై చేస్తాయి కన్జ్యూమర్ గుడ్స్ అనేవి డైరెక్ట్గా సాటిస్ఫై చేస్తాయి అంటే మెషినరీ అనేది మన మైండ్ని ఇండైరెక్ట్గా సాటిస్ఫై చేస్తుంది కాబట్టి అది క్యాపిటల్ గుడ్ మార్కర్ అనేది ఒక చాక్ పీస్ అనేది మెషన్తో తయారైంది కాబట్టి ఈ మార్కర్ కానీ చాక్ పీస్ అనేది మన మైండ్ని డైరెక్ట్గా సాటిస్ఫై చేస్తుంది అండర్స్టూడ్ కాబట్టి మన మైండ్స్ని ఇవి డైరెక్ట్గా సాటిస్ఫై చేస్తున్నాడు కాబట్టి వీటిని ఏమంటాము ప్రైమరీ గుడ్స్ అని కూడా అంటాం మరి వేటిని సెకండరీ గుడ్స్ అంటాం క్యాపిటల్ గుడ్స్ని సెకండరీ గుడ్స్ అంటాం అండర్స్టూడ్ సో దిస్ ఈజ్ అబౌట్ ఎ కన్జ్యూమర్ ఫర్ ఎగ్జాంపుల్ షుగర్ కావచ్చు బుక్స్ కావచ్చు పెన్ కావచ్చు ఇవన్నీ కూడా మనం కన్జ్యూమర్ గుడ్స్కి ఎగ్జాంపుల్ కావచ్చు మనం వీటిని ఉపయోగిస్తున్నాం కాబట్టి మనం ఏమవుతున్నాము కన్జ్యూమర్స్ అవుతున్నాం అండర్స్టూడ్ సో దిస్ ఈజ్ ద ఫస్ట్ ఇంపార్టెంట్ మరి ఈ కన్జ్యూమర్ గుడ్స్ మళ్ళీ రెండు రకాలుగా మనం డివైడ్ చేస్తాం పెరిషబుల్ గుడ్స్ డ్యూరబుల్ గుడ్స్ మరి పెరిషబుల్ గుడ్స్ అంటే ఏమి ద గుడ్స్ హూస్ వాల్యూ ఇస్ లాస్ట్ ఇన్ ఏ సింగిల్ యూస్ అంటే ఒక ఉపయోగంతోనే ఏ వస్తువుల యొక్క విలువ అయితే అంతరించిపోతుందో ఏ వస్తువుల యొక్క విలువ అయితే ఉండదో వాటిని మనం పెరిషబుల్ గుడ్స్ అంటాం అంటే మీరు ఒక మ్యాచ్ బాక్స్ తీసుకో ఒక మ్యాచ్ స్టిక్ తీసుకొని మీరు ఒకసారి వెలిగిస్తే దాన్ని తిరిగి వెలిగించకపోతుందా కాదు సో ఇట్ ఈస్ ఏ పెరిషబుల్ గుడ్ వెజిటేబుల్స్ మీరు ఒకసారి వాటిని వండిన తర్వాత మళ్ళీ వండేకపోతుందా కాదు మిల్క్ని ఒకసారి ఉపయోగించిన తర్వాత మళ్ళీ ఉపయోగించకపోతుందా కాదు ఈ విధంగా ఆల్ గుడ్స్ ఫర్ ఎగ్జాంపుల్ మిల్క్ ఫ్రూట్స్ వెజిటేబుల్స్ మీట్ ఫ్లవర్స్ ఆల్ దీస్ ఆర్ నాట్ పెరిషబుల్ గుడ్స్ నెక్స్ట్ డ్యూరబుల్ గుడ్స్ హూస్ యూటిలిటీ కెన్ బి డిరైవ్ ఫర్ ఎ లాంగ్ టైమ్ వేటిని అయితే మనం ఎక్కువ కాలం ఉపయోగించకపోతుందో ఒక్కోసారి మాత్రమే కాకుండా ఎక్కువ కాలం ఉపయోగించకపోతుందో వాటిని మనం డ్యూరబుల్ గుడ్స్ అంటాం సో వాట్ ఆర్ ది ఎగ్జాంపుల్ ఫర్ డ్యూరబుల్ గుడ్స్ బెంచ్ చైన్ క్లాత్స్ సో ఇన్ సచ్ ఎ వే యూ కెన్ యూస్ దీస్ ఆర్ ఆల్ ది ఎగ్జాంపుల్స్ ఫర్ దీస్ డ్యూరబుల్ గుడ్స్ కాబట్టి వేటిని అయితే మనం ఎక్కువ కాలం ఉపయోగించకపోతుందో వాటిని అంతటినీ కూడా మనం ఏమనొచ్చు డ్యూరబుల్ గుడ్స్ అంటాం వాటిని కేవలం ఒక్కోసారి ఉపయోగించి వాటిని మనము ఒకసారి మాత్రమే ఉపయోగించుకోకుండా ఎక్కువ కాలం ఉపయోగించడానికి విలువ వేరీ డ్యూరబుల్ గుడ్స్ సో బోత్ పెరిషబుల్ గుడ్స్ అండ్ డ్యూరబుల్ గుడ్స్ ఆర్ ద పార్ట్ ఆఫ్ విచ్ గుడ్స్ కన్జ్యూమర్ గుడ్స్ నెక్స్ట్ యూటిలిటీ అంటే సో యూటిలిటీ మీన్స్ ద వాంట్ సాటిస్ఫైయింగ్ కెపాసిటీ ఆఫ్ ఎ కమాడిటీ ఆర్ గుడ్ అట్ ఎ పర్టికులర్ టైం ఈజ్ కాల్డ్ యూటిలిటీ అంటే ఏవైతే ఏ వస్తువులు అయితే మన కోరికని సంతృప్తి పరిచే గుణం ఉంటుందో ఆ వస్తువుకి ఏమున్నట్టు యూటిలిటీ ఉన్నట్టు సో వాట్ ఈస్ యూటిలిటీ ద వాంట్ సాటిస్ఫైయింగ్ కెపాసిటీ ఆఫ్ ఎ కమాడిటీ ఆర్ ఎ గుడ్ ఈజ్ కాల్డ్ యూటిలిటీ అండ్ దిస్ యూటిలిటీ ఈజ్ ఎ సబ్జెక్టివ్ కాన్సెప్ట్ నాట్ ఆబ్జెక్టివ్ కాన్సెప్ట్ సబ్జెక్టివ్ కాన్సెప్ట్ అంటే ఏమి అంటే వాట్ ద సాటిస్ఫాక్షన్ ఆఫ్ వన్ పర్సన్ మే నాట్ బి ద సేమ్ ఆఫ్ ద సాటిస్ఫాక్షన్ ఆఫ్ అనదర్ పర్సన్ కాబట్టి ఒక వ్యక్తి సంతృప్తి చెందినట్టుగా ఇంకొక వ్యక్తి సంతృప్తి చెందడానికి సేమ్ ఉండకపోవచ్చు ఒక వ్యక్తి ఎక్కువ సంతృప్తి చెంది ఉండొచ్చు ఇంకొక వ్యక్తి తక్కువ సంతృప్తి చెంది ఉండొచ్చు ఫర్ ఎగ్జాంపుల్ మీరు ఒక గ్లాస్ మ్యాంగో జ్యూస్ ఒక వ్యక్తికి ఇచ్చారనుకో ఆ వ్యక్తి ఏం చెప్పచ్చు నాకు చాలా ఎక్కువ సంతృప్తి వచ్చింది అని చెప్పచ్చు అదే గ్లాస్ ఆఫ్ మ్యాంగో జ్యూస్ ఇంకొక వ్యక్తికి ఇస్తే నాకు తక్కువ సంతృప్తి వచ్చిందని ఇంకొక వ్యక్తి చెప్పచ్చు కాబట్టి యూటిలిటీ అనేది ఇది ఒక సబ్జెక్టివ్ కాన్సెప్ట్ మాత్రమే నాట్ ఆబ్జెక్టివ్ ఆబ్జెక్టివ్ అంటే అర్థం ఏంటి ఎగ్జాక్ట్గా చెప్పడం ఏదైనా ఒక విషయాన్ని ఎగ్జాక్ట్గా చెప్తే అది ఆబ్జెక్టివ్ ఫర్ ఎగ్జాంపుల్ హూ ఈజ్ అవర్ ప్రైమ్ మినిస్టర్ ఆల్ విల్ సే నరేంద్ర మోడీ ఇట్ ఈస్ ఆబ్జెక్టివ్ బట్ సబ్జెక్టివ్ అంటే అర్థం ఏమి ఈ అభిప్రాయం అంటే మారడం జరుగుతుంది ఏ విషయంలో మారుతాడు యూటిలిటీ విషయంలో మారు సో వాట్ ఈస్ యూటిలిటీ మీన్స్ ద వాంట్ సాటిస్ఫైయింగ్ కెపాసిటీ ఆఫ్ ఎ కమాడిటీ అట్ ఏ పర్టికులర్ టైమ్ ఈజ్ కాల్డ్ యూటిలిటీ సో యూటిలిటీస్ ఆఫ్ డిఫరెంట్ టైప్స్ ఆఫ్ కోర్స్ ఇట్ ప్లేస్ యూటిలిటీ ఇస్ దేర్ ఫార్మ్ యూటిలిటీ సర్వీస్ యూటిలిటీ టైం యూటిలిటీ
of course utilities are different. So whenever you enter into the classes, you are going to see more details about that. And next one, other one is the other one is price. So what are price? The first important price is, first one is price. First we have to see what is price. The value of a commodity or service is expressed in terms of money is known as price. Ante oka vastu yokka viluvani meeru dravya roopamlo manaku cheppinatlayite danne price antam. Oka vastu yokka viluvani endulo cheppali. Ippudu nenu ee marker enta ani adigithe ee marker 2 pens ani cheppanu anukondi. That is not price. Ante ee marker yokka viluva 2 pens. Ante nenu endulo cheptunna vastu yokka viluvani vastu roopamlo cheptunna. That is not price. What is the price? The price of this commodity is 30 rupees. Ante ee vastu yokka viluvani endulo cheptunna nenu dabbu roopamlo cheptunna. So the value of a commodity or service is expressed in terms of money, it is known as price. లేదా దాన్ని ఇంకో రూపంలో చెప్పచ్చు, ద రేట్ అట్ విచ్ ఏ కమాడిటీ ఇస్ ఎక్స్చేంజ్ ఫర్ మనీ ఈజ్ కాల్డ్ ప్రైస్. అంటే ఒక వస్తువు ఏ రేటుతో ఎక్స్చేంజ్ అవుతూ ఉంది. ఇప్పుడు ఈ మార్కర్ నా దగ్గర ఉంది, నీ దగ్గర రావాలంటే నువ్వు 30 రూపీస్ ఇస్తే ఎక్స్చేంజ్ అవుతుంది. అంటే ఏ రేట్ వద్ద ఎక్స్చేంజ్ అవుతుంది? 30 రూపీస్ వద్ద ఎక్స్చేంజ్ అవుతుంది. ఆ 30 రూపీస్ ఏమవుతుంది? ఈ వస్తువు యొక్క ప్రైస్ అవుతుంది. అండర్స్టూడ్? సో ద రేట్ అట్ విచ్ ఏ కమాడిటీ ఇస్ ఎక్స్చేంజ్ ఫర్ మనీ ఈజ్ కాల్డ్ ప్రైస్. For example, if commodity X is exchanged for rupees 10, the price of X is rupees 10. And X ane vastu 10 rupees worth exchange ayithe, aa X yokka dara enta ante 10 rupees. Understood? So this is what the price. Next, wealth. What is wealth? Telugulo danni manam sampada antam. Mari wealth ante enti? Stock of assets held by an individual or institution. Ante ఒక వ్యక్తి కావచ్చు, ఒక సంస్థ కావచ్చు, ఒక వ్యక్తికి సంబంధించిన ఒక సంస్థకు సంబంధించినటువంటి ఆస్తులన్నింటినీ కలిపి మనం సంపద అంటాం. మరి అందులో ఏముండొచ్చు? మనీ, షేర్స్, బిల్డింగ్స్, గోల్డ్, ల్యాండ్ ఎట్సెట్రా. సో వెల్త్ ఇంక్లూడ్స్ డిఫరెంట్ థింగ్స్. మనీ, షేర్స్, బిల్డింగ్స్, గోల్డ్, ల్యాండ్ ఎట్సెట్రా, ఆల్ దీస్ ఆర్ ఇంక్లూడెడ్ ఇన్ ద వెల్త్. మరి ఒక వస్తువుకు మనము సంపదగా చెప్పాలంటే ఆ వస్తువు ఖచ్చితంగా ఏమేమి ఉండాలి? That must have utility. That means that must satisfy your want. Scarcity. Adi korataga undali. Exchange value. That must be exchanged for other good. Transferability. You can transfer that good from one place to another place. Either in the form of same good or in the form of money. So to call a particular thing as wealth, that must have utility, number one. Scarcity, number 2. Exchange value, number 3. Transferability, number 4. If a thing has all these characteristics, you can call that as wealth. Understood? So this is what the wealth. Now coming to the income. Ante aadayam. Income is a flow from wealth. Ante aadayam anedi sampada nunchi pravahistundi, sampada nunchi vastundi. Ante meeku oka building undi. Building anedi oka wealth kada, wealth kada, sampada kada. ఆ బిల్డింగ్ మీరు ఎవరికో రెంట్కి ఇచ్చారు. ప్రతి నెల మనకి ఏమొస్తుంది? కొంత డబ్బు వస్తుంది. ఏ రూపంలో వస్తుంది అంటే ఆదాయం రూపంలో వస్తుంది. కాబట్టి ఆ ఇన్కమ్ అనేది ఎక్కడి నుంచి వస్తుంది? సంపద నుంచి వస్తుంది. సో ఇన్కమ్ ఇస్ ఎ ఫ్లో ఫ్రమ్ వెల్త్. సో వెల్త్ ఇస్ ఎ స్టాక్ కాన్సెప్ట్. ఇన్కమ్ ఇస్ ఎ ఫ్లో కాన్సెప్ట్. సో ఇట్ నోట్స్ పీరియాడికల్ మనీ రిటర్న్స్ ఫ్రమ్ ఎ సోర్స్. కాబట్టి ఒక కాలాన్ని ఆధారంగా చేసుకొని ఒక సోర్స్ నుంచి వచ్చేటువంటి మనీనే మనం ఏమనొచ్చు అంటే ఇన్కమ్ అని అనవచ్చు. ఫర్ ఎగ్జాంపుల్, ఇఫ్ ఎ వర్కర్ అర్న్స్ 10,000 పర్ మంత్, ఇట్ ఈజ్ హిజ్ ఇన్కమ్. కాబట్టి ఒక శ్రామికుడు ఒక ఫ్యాక్టరీలో ఇండస్ట్రీలో పనిచేస్తూ 10,000 పొందుతూ ఉన్నాడంటే అదే అతని ఆదాయం అవుతుంది. సో దిస్ ఈజ్ వాట్ ద ఇన్కమ్. సో జనరల్ ఇన్కమ్ ఫ్లోస్ ఫ్రమ్ వేర్? సో ఇన్కమ్ ఇట్ ఫ్లోస్ ఫ్రమ్ హౌస్ హోల్డ్స్ టు ఫర్మ్స్ అండ్ ఫర్మ్స్ టు హౌస్ హోల్డ్స్. కాబట్టి ఇది సంస్థల నుంచి వ్యక్తులకి, వ్యక్తుల నుంచి సంస్థలకి.
సంస్థలు అంటే ఏమి కూడా వస్తువులు తయారు చేసే ఆ విధంగా ప్రవహిస్తూ ఇన్కమ్ ఒకరి దగ్గర ఉండడం జరుగుతుంది. ఇది కంటిన్యూస్ ప్రాసెస్, దాన్నే మనం సర్కులర్ ఫ్లో ఆఫ్ ఇన్కమ్ అంటాం. అండర్స్టూడ్? సో దిస్ ఈజ్ వాట్ ద ఇన్కమ్. థ్యాంక్ యూ.